ভাই। আব্বা, আম্মা, আজ প্রতিদিনের লাখান আজকে আমারে মারছইন। ইয়া আল্লাহ, কিতা করবে রে পুত? তোর তো হাছন মা, নিজর মা নায়, নিজর মা থাকলে তোরে মায়া করলো, কিতা তুই সহ্য করিলা রে পুত। এরে হুনো, আজকুর ভিতরে ফুয়ারে আমার বাড়ি থাকি বিদায় দিও। কেনে গো কইলজারুন বিবি, কিতা অইছে? আজকে আমি থাকতাম, না হয় তুমার ফুয়া থাকতো। একটা করো তুমি। না, না, তুমারে ছাড়মু কিলা? হুনো, আজকুর ভিতরে ওগুরে বিদায় করবা, না আমি আমার বাপর বাড়ি যাইমু। আচ্ছা রে পুত, ঘরো আয়, একটা ব্যবস্থা কররাম আব্বায়। সালামু আলাইকুম হুজুর। ওয়ালাইকুম সালাম, কিতা খবর? বালা নি? বালা। হুজুর, আমার অউ ফুয়াগুতারে আপনারার গেছে লইয়া আইছি। আমার অউ ফুয়াগুতা এতিম, আপনারা আমার ফুয়াগুতারে মানুষ করতায়। তে মাদ্রাসাত আউক্কা, ভর্তি করিয়া যাইবা নে। কই বা বড় পাগল? পুরো এ চেংরা ফুয়াইন্তর মাত, আমার কিতা নাম নাই নি বে? অউ যে বউর কথায় চলরায়, একদিন অউ বউর দায় রাস্তায় রাস্তায় ঘুরবায়। হুনো ফটো আগরার ফুয়াইন্তর মাত, তুমরা কিতা আমারে হাজাইরায় নি? বাবা, ঠিক করি মাতো, আমরার বাপে কুনদিন ফটো আগলো? তুমরারে কইছি না বে, তুমরার খাইছলতরে কইছি। ওই বা, আমরা উচিত কথা কইলিছি। অইছে যাওগি, আর নাইলে কম্বল উপর ফাটাইলুম বাইরিয়া। যাও, যাও। কই গো কইলজারুন বিবি, ঘরো নি? এক দুটো আনি উনি লইয়া বারো। অউ লও তুমার পানি। বিপদো হারাইয়া আইছো নি? ওটা আরো কইতায় নি তুমি? এর লাগি তো তুমারে আমার অত ভালা লাগে। ইয়াল্লা, তে আরেকটা আসিল লাও। অত কাম নাই আশা আসিল। আও বারাও, ভাত খাইতায়। বিপদ হারাইছি, এবলা তো মায়া পাইমু। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ওয়ালাইকুম সালাম ভাতিজা, ভালা আছি। হুনছইন নি ঘটনা কিতা অইছে? আমরার গাঁওর দিনে চান্দু চাচা, তাইনর অত জাগা সম্পদ থইয়া, তাইনর বউর কথায়, তাইনর ফুয়ারে নিয়া এতিমখানাত দিলাইছে। হুনছি রে বাবা, হে বুলে তার বউর কথা ছাড়া ফারও ফালায় না। অয়, অয়। আগর যে চাচি আছলা, তাইন আমরারে অত মায়া করতা। এখন যে চাচি আইছইন, তাইনরে মাতাইলেও মাতইন না, মুখ মুড়া মারি যাইনগি। অয় রে বাবা, ফুয়ার লাগি বড় কষ্ট অয়। কেনে বুড়া কালো বিয়া করে, বিয়া কইরা ফুয়ার লাইফখান নষ্ট করলো। যাও রে বাবা। ওয়ালাইকুম সালাম। কিতা কররায় বইয়া? কিতা করমু আর? কে গো কইলজারুন বিবি, অনে আবার ফোন দিল? দেখো না কে। ও তো বইন অইছে। আইবার উবার কথা কইলে না করিও। ধরতাম নি? ধরো। হ্যালো। ইয়া আল্লাহ রে বইন, তুই আইতে কই রে? তুই কামলা রে বইন, অনে আইবার, ভাই একবার আইয়া তোরে সময় করি দেখিয়া যাইমু নে। আচ্ছা, তে আর রাখি দে। বইন ওকে কইছিল আইতো, আমি না করছি। খুব ভালা করছো। ইয়া আল্লাহ, তে আটা আসিল তে। হ্যালো, কইলজারুন নি গো? খরচ কিতা লাগবো? না, বাজার কুন্তা লাগতো নায়। আমার লাগি একটা ড্রেস আনিও, নতুন যে বার অইছে, অপরাধী। আনমু নে গো, আর কিচ্ছু আনতাম নি? না, আর কুন্তা লাগতো নায়। খালি একটা অপরাধী ড্রেস অইলে অইবো। তে একটা মায়া দাও। আচ্ছা, তে রাখি দেই। ও মামু, মামু, ও মামু। কিতা বেটা ভাগনা? অউ যেদিন তুমি বউর কথায় চলরায়, তুমি দেখবায় নু বউর লাগি একদিন কান্দবায়। হুন রে বা ভাগনা, তুই মামুর দুখখানতা বুঝলে না। বউরে যদি মায়া না করি, তে বউয়ে আমারে মায়া করবো নি? জানি বেটা, তুমার বইন এগু আইতে অইলে অউ টেকা নাই। আমি আইয়া একবার দেখিয়া যাইমু নে। অখন তুমি বউর দায় ড্রেস নিতায়, তুমার টেকা আছে। ইতা এবছর ভালা অই যাও, বুঝছো নি? এ হুনিস, যাগি ইন থাকি, নাইলে কম্বল উম্বল বাইরিয়া ফাটাইলুমু। তুমি ফাটাইলিও এখন। চুপ ছাড়া যাগি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমিতাইন কিতা করো বা ইনো? জি না হুজুর, অত আমরার গাঁওর চান্দু চাচায় তানর অত সম্পদ থইয়া আপনার মাদ্রাসাত নিয়া তানর ফুয়ারে ভর্তি করিয়া দিলা কেনে? আমি তো জানি না বা তানর যে অত সম্পদ। তুই জানোস না বেটা, তাইনর 2 নম্বর বউর কথা নানি, কইন্যা অগুরে নিয়া দিছইন নাই না। জানি। হয়, হয়। তে হুজুর, অটার আপনে এক ব্যবস্থা নিবা। আচ্ছা, ঠিক আছে। আচ্ছা। দূর, অনে আবার কে ফোন দিল রে? এ আলো যে ফোন দিছে। তো দেখো না, ধরো না কেন? ও খাইটা ঘুরাই। হ্যালো, দুলাভাই, কিতা খবর, বালা নি? বালা রে ভাই, বাড়ির সব বালা নি? জি, বালা আছইন দুলাভাই, কাইল নু আমি আইরাম। তে তো বালা, তে আমার হালিমুতারে লগে আনিস। না, তাইর পরীক্ষা। তে তোর বইনর লগে মাত। হ্যালো, তে কিতা খাইবে রে ভাই, ক। তোর দুলাভাই আনবা নে। কিতা কইবা, তুমরাও জানো। আঁশ, মুরগি, কইলজা, দই, যেটা খাইবে ওটা খাওয়াইমু। তোর দুলাভাই আনবা নে, ক ভাই, তুই কিতা খাইতে? তুমরার যেটা বালা লাগে ওটা আনিও। আচ্ছা, অখন রাখি দেই। আচ্ছা, তে আয় ভাই, আয়। আচ্ছা। নেও। কিতা কইলো এ? কিতা কইতো আবার? যাও বাজার যাও, বাজার করি লই আও গিয়া। তে কিতা কিতা আনতাম? হুনলায় না নি, কিতা কিতা কইলাম? আচ্ছা, যাইরাম, তুমার লাগি কিতা কিতা আনতাম? আমার লাগি রসমালাই আর বাখরখানি আইনো। অখন যাও বাজারো, তাড়াতাড়ি আইও। আসসালামু আলাইকুম দুলাভাই। আলাইকুম আসসালাম। কিতা খবর দুলাভাই, বালা আছইন নি? বালা। আফা থাকতে তুমি ইতা বুঝো কেনে? দূর মি হালা, আমি কিতা মরি গেছি নি? আফা কই? কই গো কইলজারুন বিবি, দেখো ইয়া কে আইছে। কে আইছে? ভাই আইছস নি? জি, আফা বালা আছইন নি? ওটা কেনে আনতে গেলে? কুনটার অভাব আছে নি বাড়িত? আয়, আম্মা আব্বা বালা আছইন নি? জি, বালা আছইন। আয়, ঘরো আয়। আও মে হালা, ঘুরাই আই। না দুলাভাই, যাইতাম গি আছলাম। দূর মে, 2 মাস থাকবায়। 2 মাস থাকিতাম নি? 2 মাস থাকবায়, বেশি মাস। কিতা বে বউর পাগল? আমি বউর পাগল কুনবালা অইলাম? বুড়া অই গেলে মাত হিকলে না। ও হালা ওগু আরবার আনিলিছত নি অখানো পেটে ভাতে? দুলাভাই, বেটায় কিতা কইন আমারে? এরে হুন, যুদি গিয়া আমার হালা গিয়া বাড়িত গিয়া কইবো আমার বউর গেছে, তে এর অবস্থা খারাপ অইবো তোর। তুমি এর ফল একদিন পাইবায়। এ বেটাইন, মোবাইল তো অখন। দেখরায় নি, চান্দুর বুড়া কালো কিতা লাগাইছে? ওই বেটা, এ তো অবস্থা খারাপ করিলার। বেটার কাম ওটা ঠিক অইলো না। এতিম ফুয়ারে নিয়া যে এতিমখানাত দিলো, যুদি বুঝতাম মা বাপ নাই বা সম্পদ নাই, বেটায় খাওয়াইতো পারতো না, তে না নিয়া দিলো। ও যে নিয়া দিলো, রে না, ফুয়ার ভাই আসলে খুব দয়া। বেটায় মুরুগ দই কইলজা আনছে হালারে খাওয়াইবার লাগি। আর বেটা, আলা এগু আইছে, ওগুরে লইয়া তুলো তুলো করে। এ আর তার বউ। ওই বেটা, হালো এগু আইছে কাইল, কান দুইটা নাচের। ও বেটা, অবস্থা তো একবারে খারাপ অইলো। এ বেটা, ওই দেখো বউর পাগল যার। ওই, ওই, নয়া পাগল যাচ্ছে, এই। দুলাভাই, ইতা কিতা কইন গাঁওর মাইনষে? তুমি থাকো, আমি যাইরাম গি। তোরা মে হালা, তুমি যদি যাওগি, তুমার বইনে নু আমার লগে মাইর করবো। আমার শরম লাগের নু। শরম লাগের তুমার? তুমি কিতা মাইনষর ঘরো খাও নি? তুমি তো তুমার বইনর ঘরো খাও। আও মে, বাড়িত আও, মাইনষর কথা কানো লইও না। কেন আমারে আগে কইতায় না? কিতা রে বাবা, তুই কান্দো কিতার লাগি? হুজুর, আমার আব্বায় 5টা মাস অইয়া আছে, একবার তো আইয়া ফোনও দিলা না, দেখলাও না। তোর বাপে তো রে বাবা রসে রঙে দিন কাটার, আর তুই কান্দরে তোর বাপর লাগি। তে আয় রে বাবা, দেখি কুনতা করা যায় নি। বাবা মুরব্বি সাব, একবার মাদ্রাসার মুরাখান তো তাও রে বাবা, তুমার গেছে দরকার আছে। আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম আসসালাম। ফোন দিলা, দরকার কিতা? আপনারে ফোন দিলাম কিতার লাগি, অউ বাইচ্চাগুরে তো চিনরায়, তার বাপে আইজ 5 মাস ধরি থইয়া গেছে, একদিন তা দেখলো না, আইয়া ফোনও দিলো না। অখন অউ বাইচ্চাগু কান্দের, আও যেন অউ বাইচ্চাগুরে অইলা লইয়া যাই। যাওছাইন বেটা সাবু, তুমরা দুইওগু গিয়া গাঁওর মানুষরে গিয়া দলা করোছাইন গিয়া, আর আমি যাইরাম তারার বাড়ি। দেখে যাও, আমরা গিয়া মানুষ। আওছাইন হুজুর। কই বা চান্দু ভাই, বাড়িত নি বা, বারোছাইন। সালামু আলাইকুম। ওয়ালাইকুম সালাম। এ হুজুর আইছইন আর গাঁওর মুরব্বি আইছইন, যা দুখান চেয়ার আনা চাই। চেয়ার আনতা লইয়া কথা। আচ্ছা, হুজুর কিতার লাগি আইছইন কউক্কা চাইন? বউ হালা লইয়া তো আরামে সংসার কররায়। ইয়া আল্লাহ হুজুর, আপনে ইতা কিতা কইন? ফুয়া এগু কান্দে রাইতর রাইত, মাদ্রাসাত কুন্তা খায় না। তুমি তো মিয়া মজা কররায়। এবো ফুয়ার বায় চাও, ফুয়ার জীবনটা নষ্ট কইরো না। ও বা চাচা, তারে আর তুমি কষ্ট দিও না রোয়া। এ তুমার বংশর প্রদীপ রে বা চাচা। ও বা চাচা, তুমি ইবার তারে ঘরো আনিও রে বা। আচ্ছা রে বা, আমার ভুল অইছে, আপনারা সবাই আমারে মাফ কইরা দেও, আর আমার ফুয়াগুতারে আমি আর কষ্ট দিতাম না। আলহামদুলিল্লাহ। আয় রে বাবা, আইজ থাকি তুই আমার ফুয়া। আমি আর কুনুদিন তোরে সুতা পরিমাণ কষ্ট দিতাম না। কলিজারুন, তুমি যখন সকলতা ভুলিলাইছো, আইজ থাকি আমরার সুখর সংসার। এরকম বউয়ের পাগল হয়ে যেন আমরা আমাদের ছেলে মেয়েকে মায়া মমতা থেকে বঞ্চিত না করি, তবেই আমাদের সার্থকতা। এ নিয়ে ছিল আমাদের শিক্ষণীয় নাটক বউয়ের পাগল। আমাদের পরিবেশনা আপনাদের ভালো লাগলে লাইক, কমেন্ট ও সাবস্ক্রাইব করে আমাদের পাশে থাকুন।